발품은 제가 팔겠습니다. 여러분 안녕하십니까? 발품부동산 TV입니다. 자, 르돌라 네 CR 하겠습니다. 오늘 주택입니다. 여기가 일단 크게 보시면 이렇게 되겠습니다. 오늘 주택이 되겠고요. 이쪽이 1단입니다. 그리고 여기가 2단 이렇게 해서 앞쪽 전망까지 확보를 해두고 있고요. 옆에 보시면 이쁜 소나무가 이렇게 자리 잡고 있습니다. 내려가 보도록 하겠습니다. 자, 왼쪽에 소나무들 쭉 있는 거 보이실 거고요. 자, 그리고 오늘 주택이 이렇게 있습니다. 그리고 외벽은 빨간색 벽돌로 클래시컬하게 마무리를 해놨고요. 자, 여기 지금 굴뚝이 하나 보이실 텐데요. 굴뚝에서 연기가 나오고 있죠. 자, 요거 왜 연기가 나는지 제가 그걸 알려드리도록 하겠습니다. 내부를 살짝만 보여드릴게요. 자, 조금 전 보셨던 그 굴뚝에 나오는 연기는요, 여기입니다. 여기 벽난로가 있는데 이게 벽난로가 아닙니다. 벽난로 역할에다가 플러스 역할을 좀 하는데 이것도 알려드리겠습니다. 먼저 여기가 이제 맥반석이에요. 여기는 맥반석이고 밑에 아래쪽은 옥돌로 되어 있습니다. 자, 여기가 이제 다락방인데요. 실제 방만큼 이쁩니다. 이것도 알려드릴 텐데 이 방은요. 일단 기본 기름 보일러 난방에 그리고 여기 지금 벽난로 난방 두 가지를 다 이용을 합니다. 자, 이거 아주 특색이 있습니다. 잠시 후에 보여드리고요. 자, 그리고 여기는 거실이고 밑에는 주방입니다. 주방도 보시면 D자 형태로 되어 있고요. 시원시원한 전망들 잘 확보가 되어 있습니다. 자, 여기가 이제 좀 전 보셨던 그 다락방인데요. 다락방 좀 설명드릴까요? 밑에 보시면 여기 옥돌입니다. 옥돌로 되어 있어요. 그리고 밑에 바닥에 황토로 또 마무리가 되어 있어서 난방은 두 가지로 기름 보일러와 그 다음에 이제 벽난로 이렇게 되겠습니다. 자, 그리고 이쪽에 창이 하나 있죠. 자, 이쪽 창은요 독일식 시스템 창호 베카라는 제품입니다. 멀리까지 전망도 확보 잘 되어 있고 단열 난방에도 상당히 강한 베카라는 제품입니다. 그리고 목재들은요 편백나무입니다. 위에도 천창이 있어서 자연 채광도 잘 들어오도록 해놨고요. 자, 좀 더 자세한 영상은 현장 브리핑 영상에서 끝까지 함께 해주시면 됩니다. 바깥으로 나왔는데요. 자, 이렇게 석축 쌓아놨죠. 석축들 사이에는 이렇게들 정원수들을 심어놨습니다. 앞쪽도 멀리 시원한 전망들 다 확보가 되어 있고요. 자, 그러면 위쪽으로 올라가서 살짝 체크하도록 하겠습니다. 먼저 주차 공간입니다. 이쪽으로 들어오시면 여기 주차 2대 주차 가능하고요. 이쪽에도 주차가 가능합니다. 장바 오시거나 하면 이쪽으로 그냥 바로 들어가시면 현관으로 들어가실 수 있고 이쪽으로 해서 오르락내리락 하실 수도 있습니다. 튼튼하게 토목들 돼 있는 거 확인하실 수가 있고요. 자, 옆으로 또 가보도록 하겠습니다. 옆쪽에 소나무들 쭉 있죠. 이 소나무들은 식재를 한 게 아니라 기존에 있던 소나무를 최대한 살려놓은 겁니다. 그래서 자리를 그대로 잡고 있다고 보시면 되고요. 자, 깔끔한 잔디마당 쪽 1단도 보고 계시고 뒤쪽으로 돌아가 보겠습니다. 자, 뒤쪽으로 오시면 여기는 텃밭 공간이 있습니다. 텃밭 또 여기서 마음껏 하셔도 좋고요. 원하시면 이쪽을 텃밭으로 가꾸셔도 좋습니다. 네, 텃밭 어느 쪽을 하시든 해서 키워서 드시면 되겠고요. 조금 더 왼쪽으로 갑니다. 자, 조금 전 말씀드렸던 이쪽 주차 공간이 있고요. 자, 이쪽에 텃밭 보이시고 여기 굴뚝 조금 전에 보셨던 굴뚝입니다. 자, 천창을 곳곳에 내놨습니다. 그래서 자연 채광도 될 수 있도록 해놨고요. 자, 그러면 마지막으로 상공에서 본 경계를 체크하도록 하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 거실 주창 기준으로 이쪽이 북향입니다. 네, 북향인데요. 마을 전체가 앞쪽으로 이렇게 전망을 위해서 북향으로 자리를 잡고 있습니다만, 뭐 햇살은 오전부터 잘 들어옵니다. 이쪽이 동향이고요. 이쪽이 남, 네, 이렇게 해서 서, 예, 동, 이쪽이 남, 서가 되겠죠. 햇살은 잘 들어오니까요. 일단 참고로 좀 해주시기 바랍니다.
다시 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 자, 오늘 주택 아주 특별한 점들이 많습니다. 천창도 있고요. 안쪽에 또 아주 특별한 벽난로, 그리고 소나무가 있는 정원이 너무 이쁩니다. 자, 천천히 좀 체크를 해볼게요. 자, 여기 밑에 아래쪽에 지금 이렇게 석주기를 쫙 쌓아놨는데요. 이렇게 뭐 돌들 쭉 있고요. 그 다음에 이쪽으로 오시면 뭐 사실상의 대문은 이쪽이라고 봐야겠습니다. 그죠? 자, 이쪽으로 오시면 바로 아래쪽에 이렇게 지금 블록을 깔아 놨습니다. 그리고 여기를 주차장으로 사용하시는 거죠. 자, 그리고 이쪽 그 주차장이 있는 곳이 1단, 주택이 있는 곳이 2단, 이렇게 구성이 되어 있습니다. 그러니까 앞쪽 전망을 좀 더 확보를 하기 위해서 단차를 좀 뒀다라고 이해를 해주시고, 단차가 또 그렇게 높진 않습니다. 그래서 계단을 조금만 올라가시면 한 7, 8계단 정도만 올라가시면 네, 바로 주택으로 연결이 됩니다. 물론 여기 뒤편 쪽에요. 뒤편 쪽에도 차량 주차를 하실 수 있습니다. 그래서 그쪽으로는 또 편안하게 옆으로 이동하시면 되고요. 자, 이쪽 보겠습니다. 밑에 하단 쪽을 볼까요? 네, 남천도 있고 다양한 꽃들, 영산홍, 뭐 철쭉 이런 꽃들 쭉 있습니다. 그리고 단풍나무, 소나무, 그리고 제일 중요한 건 이쪽에 이제 원래 있던 소나무를 그대로 최대한 살려놓은 이 소나무 정원, 오른쪽에 있는 소나무들이 아주 특별하게 보입니다. 자, 천천히 좀 체크해 보겠습니다. 이쪽으로 올까요? 자, 이쪽에도 소나무들이 쭉 있고요. 그리고 밑에 보드 블록이 깔려 있는 이쪽 빼고는, 이쪽은 이제 잔디마당으로 되어 있습니다. 쭉 해서 보실 수 있고요. 자, 그리고 오늘 야외 수도가 나와 있습니다. 수도는요, 우리 단독 지하수를 사용을 하고 있고요. 바로 집 앞에까지 광역 상수도가 연결이 되어 있습니다. 그래서 뭐 연결하시고자 하면 광역 상수도까지도 이용을 하실 수 있다라는 거. 광역 상수도에 대해서 다들 많이 그죠? 관심이 있으실 텐데, 오늘 주택은 광역 상수도를 또 연결해서 쓰실 수가 있습니다. 자, 이쪽으로 쭉 가볼까요? 자, 바로 옆쪽은 이제 그냥 산이죠. 임야인데 나지막한 야산이 바로 옆에 있습니다. 그리고 중간중간 전원주택들 들어와 있고 또 들어오고 있고, 여기가 위치가 상당히 괜찮습니다. 도심과는 바로 연결이 되어 있고요. 그리고 또 멀리 산과 또 앞쪽 전망은 오히려 나지막해서 멀리까지 하늘과 산이 멀리까지 정말 수십 킬로까지 보이는 그런 위치를 가지고 있습니다. 뭐 그리고 바로 앞에 주택이 들어와 있습니다만 우리 집과는 전망에는 전혀 문제가 없고요. 또 야경이 또 워낙 아름다운 곳이라고 합니다. 여기서 보면 송전탑들이 조금 보이긴 합니다만 워낙 거리가 있기 때문에 특별히 신경 쓰지 않으셔도 좋을 것 같고요. 자, 옆으로 계속 가봅니다. 자, 이쪽 계단이 있죠. 제가 말씀드렸던 곳, 주차는 이쪽에 하시고, 자, 살짝만 올라가시면 됩니다. 이렇게 해서 올라오시면 바로 데크가 연결이 되고요. 그 데크 바로 앞에 이렇게 현관문이 설치가 되어 있습니다. 지금 위쪽에 거실 앞쪽에도 그러고요. 지금 어닝이 없습니다. 그래서 어닝 정도 하나만 설치하시면 또 그죠? 약간 뭐라 그럴까요? 약간 그 사생활 보호도 되면서 이런 효과들도 좀 있을 듯 합니다. 그리고 데크 상태 아주 좋습니다. 예. 관리 참 잘 해두고 계시네요. 자, 그러면 저는 오른쪽으로 살짝 돌아가 보도록 하죠. 자, 이쪽으로 갑니다. 자, 이쪽에 보시면 벽돌이 아주 클래시컬한 고제 느낌의 이 블록을 깔아 놨습니다. 이 친구들이 여기다가 주차를 하면 들어오게 되는, 예, 현관 쪽에 연결이 되겠습니다. 이렇게 가게 되는 거죠. 자, 그리고 또 하나, 기초공사가 아주 튼튼하게 되어 있습니다. 높이가 벌써 한 70cm 이상 기초공사 높이가 돼 보이고요. 그리고 밑에도 보시죠. 배수, 물바지에서 바로 내려와서 그냥 바로 밑으로 땅 속으로 들어가도록 이런 시공까지도 아주 돋보이게 해놨습니다. 그리고 벽돌들도 그죠? 아주 고제벽돌 이렇게 빨간색 이렇게 해놨습니다. 자, 이쪽에 주차하실 수 있고요. 자, 그리고 여기 정화조가 있습니다. 그리고 바로 위에 여기 텃밭으로 만들어 놓은 공간이 있는데 여기까지가 우리 경계예요. 그래서 뒤쪽에 텃밭, 뭐 앞쪽에도 필요하시면 텃밭 조금 만드셔도 될 것 같고요. 잔디마당 쪽에.
자, 뒤편 보시면 공간이 꽤 넓습니다. 쭉 빠져 있고요. 네, 이쪽 공간도 나중에 제가 보여드리도록 할게요. 다용도 창고 공간 연결이 되어 있는데, 이쪽에도 심지어 보시면 이렇게 도어락이, 전자 도어락이 연결이 되어 있습니다. 보통은 이렇게 이제 열쇠 돌리는 걸로 해놓는데, 그죠? 자, 그리고 이쪽에 장작이 쭉 있습니다. 이 장작들은 안쪽에 아주 특별한 이 벽난로가 있습니다. 이 벽난로를 사용을 하게 되는 거고요. 자, 그리고 여기가 오늘 주택의 보일러실입니다. 이렇게 해서 기름 보일러가 들어와 있고요. 기름 보일러 통이 이쪽에 나와 있습니다. 지금 요거 조금 아쉽긴 한데요. 여튼 이 친구를 조금 뭐 덮어두거나 이렇게 하시면 될 것 같습니다. 안쪽에 들어가 있지는 않습니다. 바깥에 나와 있다는 거. 자, 그리고 조금 더 이동을 해볼까요? 자, 여기 바로 옆에 네, 임야 그냥 산입니다. 편안하게 계실 수 있고요. 자, 그리고 소나무 자리 잡고 있고요. 자, 지금 이 줄은요, 빨래 건조대로 사용을 하고 계시더라고요. 이거는 뭐 여러분들의 선택에 따라서 그냥 철거하시면 됩니다. 자, 그리고 이쪽으로 볼까요? 지금 연기가 살살 나와보고 있는데, 저거는 이제 굴뚝에 있죠. 제가 그 안쪽에 벽난로를 보여드릴 텐데, 그 벽난로에서 나오는 연기를 쭉쭉쭉 지금 모터가 빨아내고 있어서 좀 보일 겁니다. 안쪽에서 보여드리도록 할게요. 바로 앞에 이제 지하수 관정이 있고요. 밤이 되면 진짜 야경이 딱 이쁠 것 같습니다. 자, 쭉 가봅니다. 자, 이쪽까지 해서 왔고요. 데크 쪽에 지금 난간이 없죠. 네, 요것도 만일에 필요하시면 설치해 보시는 것도 괜찮을 것 같고요. 난간이 있으면 앞에 전망이 좀 가리려나요? 네, 조명들도 태양광으로 다 설치가 되어 있고요. 자, 이렇게 되어 있습니다. 자, 그러면 이제 내부 들어가서 내부를 꼼꼼하게 다시 한번 체크해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 궁금해 하시는 내부를 공개해 드릴 텐데요. 내부 아주 특별합니다. 여러분들 끝까지 저와 함께 해주시면서 체크해 보시기 바랍니다. 그리고 빠르게 문의 주시고요. 자, 현관입니다. 자, 안쪽으로 들어가면 이쁘게 되어 있습니다. 네. 목재들도 있고요. 그 다음에 신발장까지 있는 전실이 아주 깨끗합니다. 밑에 바닥도 보시죠. 타일이 있고요. 왼쪽에는 또 멀바우로 또 되어 있네요. 자, 안쪽으로 들어갑니다. 먼저 이쪽에 삼연동 슬라이딩 도어가 일단 있습니다. 자, 그리고 안쪽 들어갑니다. 와, 네. 자, 볼까요? 좋네요. 위치부터 좀 짚어드리도록 하겠습니다. 먼저 오른쪽, 제 오른쪽에 방이 하나 있습니다. 1.5층 2층은 아니고요. 1.5층 정도 되는 방이 하나 있고요. 거기 바로 옆에 아주 특별한 벽난로가 있습니다. 그리고 방이 이쪽에 하나 또 있고요. 그 아래쪽에 다용도 창고 공간, 수납 공간이 하나 또 따로 있습니다. 자, 그리고 요 위에 보시면 다락 공간이 하나 있어요. 또 천창이 보이긴 하네요. 조금 이따 설명드리고요. 자, 그리고 안쪽에 수납 공간들 확인하실 수 있습니다. 욕실도 있고요. 자, 그리고 저기는 이제 팬트리 공간처럼 사용하시는 다용도 공간이 하나 있습니다. 주방이 있고요. 자, 정리를 좀 해드리면 방은 2개입니다. 그리고 방처럼 보일러가 들어오는 다락방이 하나 더 있으니까 실제 방으로 사용할 수 있는 공간은 3개입니다. 네, 등록은 2개가 되어 있고요. 방은 3개라고 보시고, 그리고 욕실이 2, 주방, 거실, 다용도실 이렇게 되겠습니다. 자, 보겠습니다. 자, 거실 한번 볼까요? 와, 층고가 보시죠. 위에가 다 이렇게 편백으로 마무리가 되어 있습니다. 쭉 해서 와, 층고가 꽤 높죠. 그리고 아까도 말씀드렸습니다만 이 천창에서 자연 채광이 아주 잘 들어옵니다. 이것도 장점 중에 하나가 되겠고요. 앞쪽에 이렇게 보시면 네, 창들이 큰 창이 있고 그 위에 세로 형태의 창이 3개가 모양이 조금 다른 3개의 창이 있습니다. 그래서 뭐 앞쪽 전망과 또 자연 채광 뭐 이런 것들 아주 장점이 되겠네요. 자, 그리고 창호는요 백화입니다. 독일식 시스템 창호 백화로 시공을 해놨습니다. 일반 목구조 주택의 장점인 단열 난방에다가 또 이렇게 고급 시스템 창호까지 설치가 되어 있고요. 뭐 난방은 잘 된다는 얘기가 되겠습니다. 네. 밑에 바닥은요 거의 원목 느낌의
밝은 색톤의 마루가 설치되어 있습니다. 강마루가 시공이 되어 있고요. 자, TV월 쪽도 보실까요? 네, 이게 참목이라고 하는데 이게 지금 그 헤링본 스타일로 또 독특하게 뒤쪽에 아트월을 꾸며놨습니다. TV 쪽도 TV도 좀 큰 거, 더 큰 거를 넣으실 수 있도록 공간은 돼 있어요. 자, 그리고 이쪽으로 가볼까요? 여기는 이제 테이블을 아예 갖다 놓으셨습니다. 소파 쪽에다가, 소파는 뭐 큰 거 놓으셨습니다만 테이블을 이렇게 원목으로 갖다 놓으셨네요. 이것도 괜찮네요. 그죠? 손님 여러분 오시면 식탁으로 대용할 수 있겠고요. 자, 그리고 주방 쪽입니다. 주방을 보시면 그 원톤에 밝은 톤으로 되어 있고요. 상부에 장이 그렇게 많지 않죠. 시원하게 되어 있습니다. D자 형태로 되어 있고 이쪽은 그냥 처음부터 식탁으로 생각하시고 설치하셨나 봅니다. 그리고 앞쪽에 개수대가 있습니다. 앞쪽 전망 보시면서 야경 보시면서 조리하실 수 있고요. 인덕션 설치가 되어 있고요. 자, 여기도 그 틈새, 세로 형태의 조그만 창을 넣어놓으실 정도로 꼼꼼한 시공이 돋보입니다. 사실 얘가 없으면 이쪽이 좀 카카베 보이는 느낌이 있을 텐데 이렇게 해두셨으니까 더 좋네요. 자, 그리고 냉장고 자리 보이고요. 자, 앞쪽 전망을 보실까요? 앞쪽 거실 쪽입니다. 거실과 주방 이렇게 연결이 되겠습니다. 자, 그 다음 이쪽에 오시면 팬트리 겸 세탁 공간, 오른쪽에 수납 공간이 있습니다. 그죠? 이쪽에 수납들 하시면 되겠고, 김치냉장고, 세탁기 다 들어와 있습니다. 깔끔하네요. 자, 그 다음 또 가보겠습니다. 이쪽에 있는 공간, 이쪽을 소개를 해드릴까요? 바로, 네, 이쪽을 바로 제가 소개해 드릴게요. 자, 여러분들 보시는 바와 같이 여기가요, 벽난로입니다. 바깥에 장작이 있는 거 보셨죠? 자, 여기 벽난로는 이쪽에 불이 계속 타고 있는데요. 자, 여기는 불을 한번 넣으면 한 3일 정도는 간다고 합니다. 자, 그리고 여기 지금 보이는 돌은 맥반석이고요. 자, 그리고 밑에 바닥은 옥돌이 깔려 있습니다. 옥돌로 쭉 깔아놨고요. 자, 여기 이제 열을 넣으면 연기가 이렇게 안쪽으로 쏙해서 또 빠져나가겠죠? 바깥쪽에 굴뚝 보셨고요. 지금 이 방이 하나 있죠? 이 방에 제가 내부 보면서 말씀 일단 드릴게요. 자, 요 방만을 위한 이 화목 벽난로죠. 그런데 여기 열기가 전체적으로 다 퍼지기 때문에 겨울철에는 얘 하나만 해도 충분하다고 얘기를 하시네요. 예. 자, 안쪽으로 무늬목하고 있는 수납 공간이 따로 있습니다. 자, 그 다음 이쪽으로 바로 갈까요? 자, 여기도 수납 공간이 있습니다. 그죠? 예, 여기도 무늬목으로 쭉 돼 있고요. 장작들이 여기 다 들어와 있네요. 이렇게 돼 있고, 뭐 수납하실 수 있는 공간은 많습니다. 그리고 이쪽 문 바깥쪽 뒤쪽으로 연결이 되는 문이 되겠고요. 이렇게 되겠습니다. 됐죠? 그 다음 이 공간 보여드렸으니까 이제 위로 한번 올라가서 방을 보여드려야겠습니다. 여기 있는 방까지 보여드리도록 할게요. 자, 계단이 있습니다. 계단을 통과를 해볼 텐데요. 여기가 지금 멀바우로 계단이 되어 있고요. 철제 펜스가 손잡이가 다 있습니다. 자, 여기가 안방이나 마찬가지입니다. 보시죠. 여기는 위에 천창이 있습니다. 그래서 햇살이 그대로 들어와요. 아주 좋은데요. 여기 밑에 바닥 옥돌로 되어 있는데요. 자, 여기 밑에는요, 황토 깔려 있고 맥반석 깔려 있고, 그리고 마지막에 옥돌로 마무리가 되어 있습니다. 이 방은 또 난방이 방금 보셨던 화목 난로와 기름 보일러 난방이 두 개가 동시에 이루어지는데, 기름 보일러는 거의 안 쓰신다고 해요. 불을 넣으면 한 3일은 간다고 하니까요. 자, 그리고 이 좌우측 우측, 자, 이런 거 보면 진짜 그 깔끔한, 그죠? 잡지책에서 볼 수 있는 그런 공간으로 보여지긴 하네요. 워낙 햇살이 좋은데요, 위에가. 자, 이렇게 천창이 역할을 다 해주고 있고요. 이렇게 되어 있습니다. 그리고 다 편백으로 마무리되어 있습니다, 전체가. 자, 그리고 여기 안쪽으로 오시면 여기는 안방 욕실입니다. 네, 깔끔하네요. 화이트로 되어 있고요. 자, 그리고 여기는 특별히 드레스룸으로 되어 있습니다. 네, 이렇게 되어 있어요. 행거를 설치해서 옷들을 다 넣어두고 계시고요. 이 방 진짜 매력있죠? 따끈따끈합니다. 지금 밑에 바닥이. 자, 이렇게 해서 되어 있고요. 자, 다음은
이제 오른쪽에 있는 방하고는 위에 다락하고는 제가 잠시 후에 안내를 해드리겠습니다. 잠시만 기다려 주십시오. 자, 이제 두 번째 방입니다. 자, 두 번째 방. 이 방은 뭐 파란색으로 되어 있고요. 조금 전 보셨던 그 옥돌로 된 바닥이 옥돌로 된 방과는 조금 다르게 모던하게 보이죠. 네, 여기는 밑에 바닥은 그냥 일반 강마루로 되어 있고요. 뒤쪽에 햇살 잘 들어옵니다. 네, 뭐 침대 작은 거 들어와 있는데 큰 거 넣고 뭐 책상 넣고 이렇게 해도 뭐 문제 없을 듯해 보이는 그런 공간 여유가 있습니다. 자, 그리고 이쪽에 볼까요? 자, 여기는요 공동 욕실이에요. 이렇게 되어 있습니다. 안쪽에 샤워 부스가 있고요. 이렇게 깔끔하게 사용하고 계십니다. 자, 됐죠? 자, 그리고 여기는 뭐냐면요, 여러분. 여기는 다락으로 가는 문입니다. 이렇게 닫아 놓으면 뭐 창고처럼 보이죠? 이렇게 계단이 숨어 있습니다. 왜냐하면 이게 이제 단열 효과라든가 이런 것들 때문에 문을 닫으시면 아무래도 열 손실이 좀 덜하니까 다음에 뭐 건축을 하시거나 하실 때 이런 것들도 한번 함께 고려를 해보시기 바랍니다. 자, 다락 공간 올라갑니다. 네, 나무 계단으로 되어 있고요. 좌우폭 그리고 계단 높이 아주 적당합니다. 자, 올라왔는데요. 자, 여긴 다락 공간은 밑에 바닥이 역시 밑에와 마찬가지로 마루, 강마루로 되어 있습니다. 그리고 여기도 난방이 들어와요. 네, 기름보일러 난방이 들어옵니다. 그래서 제가 실제 방처럼 사용하실 수 있다고 말씀을 드린 거고요. 자, 여기도 지붕 모양에 따라서 지붕이 약간 뭐 다락 공간이니까 서비스 공간이니까 뭐 양해를 좀 하셔야 되겠습니다만 일단 천창이 또 있어요. 여기도. 그래서 햇살 강렬하게 잘 들어옵니다. 그리고 또 이쪽에 공간 중에 또 마법의 공간이 하나 따로 있습니다. 자, 여기 한번 보여드릴까요? 자, 여러분, 책장이 있죠? 자, 책장을 밀어봅니다. 밀으면 이렇게 수납 공간이 또 있어요. 보셨죠? 네. 이런 마법의 공간이 또 숨어 있습니다. 그래서 최대한 이 다락 공간을 활용할 수 있도록 해 두셨습니다. 자, 이것도 매력 중에 하나입니다. 그리고 이쪽에 창이 있어서 깝깝하다는 느낌 전혀 없고요. 그리고 밑에 아래쪽도 이렇게 다 확인이 되기 때문에 좋습니다. 자, 그러면 이제 내려가 볼까요? 내려가서 마무리를 좀 지어보도록 하겠습니다. 자, 여기서 그냥 마무리 짓도록 할게요. 오늘 소개를 해드렸던 이곳은 충남 보령입니다. 보령 하면 많은 분들이 전원주택지로 찾고 계시죠. 서울 수도권에서도 그리 멀지 않습니다. 그래서 충청권 또는 전라권, 서울 수도권 어디서든 도달하실 수 있는 뭐 아주 멋진 곳이죠. 그리고 또 바다도 유명하죠. 보령하면 머드 축제, 그죠? 자, 그런 것들도 유명하고요. 오늘 제가 소개드린 이 주택은 또 바로 시내와 연접해 있습니다. 그래서 생활권을 또 중시하시는 분들 있죠. 그런 분들께도 추천해 드립니다. 어린 자녀분 있으셔도 그죠? 학교나 이런 데도 금방이면 가실 수도 있고요. 충분히 매력 있는 공간입니다. 집도 아주 아기자기하게 꾸며 놓으셨고 벽난로를 이용한 온돌방까지 확인하셨습니다. 숲속에 위치한 오늘주택, 나지막한 숲속에 위치한 오늘주택 소개를 해드렸습니다. 정말 꼼꼼한 시공 확인하셨고요. 전체적으로 뭐 깔끔합니다. 그리고 빠르게 문의 주시면 되겠네요. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영. 유료 아닙니다. 돈 받는 거 아니에요. 무료 촬영입니다. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택 그리고 펜션으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.